އަޅުގަނޑަކީ ވާހަކަދެއްކުންތެރިކަން ށަވިޔަނި ކްލާހުގެ ދަރިވަރު އައިޝަތު ލާލި އަލީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ބަސްމޮށުންތެރިކަމުގެ ނިޢުމަތް ދެއްވި މަތިވެރި ޙަޟްރަތާ، ބަސްތަކުން ޙަމްދާ ސަނާޔާ ދަންނަވަން އެދި ރަޙްމަތާ، ބަސް ފަޞާޙަތްތެރި ނަބިއްޔާ، އާލުނާ އަޞްޙާބުނާ، ރުއްސަވާ ޞަލަވާތް ސަލާމާ ލައްވަވާށި ނިހާޔަތަށް. އަޅުގަނޑުގެ ލޮބުވެތި ދިވެހި މުދައްރިސުން އަދި ކޯހުގެ އެކުވެރި ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހި ތާރީޚު ޢިލްމުވެރިޔާ ނަސީމާ ކިލެގެފާނު ވިދާޅުވެފައި ގޮތުގަ، އަޅުގަނޑުމެން ދިވެހިން ދިވެހި ބަހުން ވާހަކަދައްކާތާ މިވަނީ 2500 އަހަރަށްވުރެ ގިނަ އަހަރުވެފަ. ނަމަވެސް މިހާރު ފެންނަމުން މިދަނީ ދިވެހި ބަހަށް ވަރަށް ބޮޑަށް ބޭރު ބަސްތައް ބޭނުންކުރަމުންދާ މަންޒަރުތައް. މިކަމާ ގުޅިގެން އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، ދިވެހި ބަހުން ވާހަކަދައްކާ މީހެއް ނެތް ޒަމާނެއް އަތުވެދާނެތޯ؟ މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހި ބަހުން ވާހަކަދައްކަން އާދަކުރާށޭ. ޝައްކެއް ނެތް، ދިވެހި ބަހުން ވާހަކަދައްކަން އާދަކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. ކީއްވެގެންތޯ؟ ދިވެހި ބަސް ހިމާޔަތްކުރުމަށްޓަކާ. މިއަދު ގިނަ ކުދިންނަކީ ދިވެހި ބަހަށް ވުރެ ބޮޑަށް އިނގިރޭސި ބަހަށް އަހުލުވެރި ބައެއް. ނަމަވެސް، މިކަން ހުއްޓުވާ، ތުއްތު ކުދިންގެ ހިތްތަކުގަ ބަހަށް ލޯބިޖެއްސުމަށްޓަކާ، މަންމަގެ އުނގުން އެކުދިންނަށް ދެވޭ ތަޢުލީމަކީ ދިވެހި ބަހުން ދެވޭ އެއްޗަކަށް ވާންޖެހޭ. ލަވަތަކާއި ނާސަރީ ރައިމްސް ފަދަ ތަކެތި ދިވެހިން ދެއްކިދާނެ. އަދި ކޮބާތޯ، ގޭތެރޭގަ އުޅޭއިރު މަންމައާއި ބައްޕައާއި އިނގިރޭސި ބަހުން ވާހަކަ ނުދައްކާ، ދިވެހި ބަހުން ވާހަކަ ދައްކަން ފަރިތަކުރެވިދާނެ. މަމީ ޑެޑީ ކިޔުމުގެ ބަދަލުގަ މަންމަ ބައްޕަ ކިޔާފަ މައިންބަފައިންނާ މުޚާޠަބު ކުރަން ކުދިންނަށް ދަސްކޮށްދެވިދާނެ. އެހެންކަމުން ދިވެހި ބަސް ހިމާޔަތްކުރުމަށްޓަކާ ދިވެހި ބަހުން ވާހަކަދައްކަން އާދަކުރަންޖެހޭ. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަށް އަމިއްލަ ބަހެއް ލިބިފައި ކަމުގައި ވިޔަސް، މި ފަޚުރު ނުލިބޭ އެތައް ޤައުމުތަކެއް ދުނިޔޭގައި އެބަވޭ. އެހެންކަމުން މި ފަދަ ބޮޑު ފަޚުރެއް އަޅުގަނޑުމެންނަށް ލިބިފައިވާއިރު، އޭގެ ބޭނުން އެންމެ ފުރިހަމައިން ހިފަން އެބަޖެހޭ. އެގޮތުން ސްކޫލްތަކުގަ ތަފާތު އަދަބީ ހަރަކާތްތައް ފަދަ ޅެންކިޔުން، ވާހަކަދެއްކުން އަދި މިނޫނަސް ލިޔުންތެރިކަމުގެ ތަފާތު އަދަބީ ހަރަކާތްތައް ހިންގިދާނެ. މީގެ އިތުރުން އަޅުގަނޑުމެން ރައްޓެހިންނާ ވާހަކަދައްކާއިރު، ބޭރު ބަސްތަކާ މަސްހުނި ނުކޮށް، ދިވެހި ބަހުން ވާހަކަދައްކަން އާދަކުރެވިދާނެ. އެހެންކަމުން ދިވެހި ބަސް ހިމާޔަތްކުރުމަށްޓަކާ ދިވެހި ބަހުން ވާހަކަދައްކަން އާދަކުރަންޖެހޭ. މީގެ އިތުރުން ދިވެހި ބަހުން ވާހަކަދައްކަން އާދަކުރާށޭ އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި ބަހަކީ އަޅުގަނޑުމެން ކާބަފައިންގެ ވަރަށް އަގުބޮޑު ތަރިކައެއް ކަމުގައި ވާތީ. މި ތަރިކަ އުވިދިޔަ ނުދީ، ދެން އަންނަން އޮތް ޖީލަށް ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން ބޮލުގަ އެޅިފައިވާ ވަރަށް ބޮޑު ޒިންމާއެއް. ދުނިޔޭގަ ނެތެމުންދާ 3000 ބަސްތަކުގެ ތެރޭގަ ދިވެހި ބަސް ހިމެނިފައިވުން މީ އަޅުގަނޑުމެން ކަންބޮޑުވާންޖެހޭ ކަމެއް. އެހެންކަމުން ދިވެހި ބަހުގެ އެކަޑަމީން ޓީވީ، ރޭޑިއޯ އަދި އެނޫން މީސް މީޑިއާގެ ވަސީލަތްތައް ބޭނުންކޮށް، މުސްކުޅިންނާ ޒުވާނުންނާ އަދި ކުޑަކުދިން ދިވެހި ބަހުން އަހުލުވެރިކުރެވިދާނެ. ވީމާ، ދިވެހި ބަސް ދެން އަންނަން އޮތް ޖީލަށް ފޯރުކޮށްދިނުމަށްޓަކާ ދިވެހި ބަހުން ވާހަކަދައްކަން އާދަކުރަންޖެހޭ. ދިވެހި ބަހުން ވާހަކަދައްކަން އާދަކުރެއްޖެނަމަ، ދިވެހި ބަސް ހިމާޔަތްކުރެވިގެންދާނެ. އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، މާމުޔާ ހަކުރަށްވުރެ ފޮނި އެއްޗަކީ މި ދިވެހި ބަހޭ. ހާމަވާ މި ހަގީގަތަށް މަގު ދައްކަނީ މި ދިވެހި ބަހޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.